오늘은 무엇을 할 거냐면 시키면 한다를 할 겁니다. 제가 새로 운영한 그건 아니고요. 저번에 했죠. 그런데 오늘은 이렇게 두 번째 미션을 해보려고 합니다. 자, 미션 그죠? 일단은 이렇게 캔TV의 캔님이 이렇게 신청해 주셨네요. 네, 감사합니다. 또 이제 이렇게 보면은 이렇게 할배, 여자, 어린이 등 이렇게 목소리를 내라는데요. 이렇게 제가 이렇게 한번 그 미션을 했습니다. 네, 이런 미션을 주셨고요. 일단 이 미션을 바로 수행해 봅시다. 일단은 이 미션이 어떻게 될진 저도 궁금합니다. 빨리 일단은 해봅시다. 안녕하십니까. 저는 가감입니다. 제가 오늘 무엇을 하려고 하면은 바로 제가 오늘 시키면 한다에 할 겁니다. 네, 그럼 오늘은 여기까지만 하겠습니다. 깨개미입니다. 제가 오늘은 무엇을 할 거냐면요. 시키면 한다에 따라가서 할 겁니다. 그럼 오늘 여기까지 하겠습니다. 저는 7살 가개미입니다. 저는 이렇게 유치원을 다니고 친구들과 정유롭게 노는 가개미입니다. 저는 제가 좋아하는 것은 사탕과 아이스크림입니다. 제가 좋아하는 건 이것뿐이니까 오늘은 여기까지 하겠습니다.